안녕하십니까, 시대난로입니다. 오늘은 저희가 펠렛난로 PW10 배송 과정에 흔들림이 있으시 부속이 빠져요. 근데 이 부속이 빠진 것 때문에 이제 전화해 주셔가지고 뭐 깨진 게 아니냐 이렇게 문의해 주시는데, 깨진 게 아닙니다. 제가 한번 보여드리도록 할게요. 자, 이쪽으로 한번 보세요. 저희가 이제 보기 편하게 이렇게 LED 조명을 켜놨는데요, 이쪽 한번 보시죠. 저 안쪽에 보이는 저 파이프 있지 않습니까? 이게 연속 파이프예요. 펠렛 난로에는 기본적으로 다 들어갑니다. 자, 이거를 빼볼게요. 이렇게 쉽게 빠지잖아요. 자, 안쪽에 보시면 위쪽에 구멍 있죠. 그리고 밑에는 고리가 있죠. 그러면 자, 이 연소 파이프를 보시면 구멍이 있고 여기가 이제 고리가 이렇게 돼 있어요. 이거를 저 위에 걸쳐 주시고 이거는 구멍으로 들어가시면 됩니다. 근데 고리부터 거시면 잘 안 걸립니다. 항상 넣을 때는 구멍부터 넣어서 이 고리를 요래. 참 쉽죠잉? 그러면 이 부속이 왜 이렇게 쉽게 빠지게 돼 있냐? 이 연소 파이프는 펠렛 난로 쓰시면서 가장 먼저 소모가 되는 물건입니다. 이 물건은 소모품이에요, 소모품. 근데 그렇다 해가지고 뭐 한 달, 두 달밖에 안 가는 게 아니고 보통적으로 보면 한 5년에서 7년. 근데 금액은 2만원대. 많이 저렴하죠. 이 정도면 괜찮습니다. 자, 이 영상을 다음으로 저희 팀장님, 연기의 달인 이 팀장, 그리고 설명의 달인 서대리, 이 두 분이 함께 영상을 찍어서 올릴 건데요, 기대해도 좋습니다. 커밍순. 벽난로에 대해 더 많은 정보는 네이버에서 시대볼을 검색해 주시면 됩니다. 감사합니다.